나한테 얘기해봐. 뭐가 힘든데. 너 때문에 힘들어. 나 때문에. 나 때문에 왜 힘들어. 내가 얼마나 잘해지니. 배고프고 맘대로 안 되고 아니면 여기 한번 수영을 해보든가. 그래서 너 때문에 지금 처음 보시는 분들은 모기약이 있는지 모르고 거울 봤어. 봤어. 잘했어. 너도 한번 물려봐야 되겠구나. 나 목에 한 번도 안 물렸어요. 얘가 사람은 은근히 갈 거야. 되게 얄밉해가지고. 되게 얄밉해. 한 번 써봐. 개굴 개굴 개굴이 노래를 하네. 표절이잖아. 멜로디를 바꿔야겠네. 개굴 개굴 개굴이 오늘도 노래를 한다. 개굴 개굴이 heure Else에 멜로 Scientist 개굴 갱비